రే రైట్ బలాదుగా తిరుగుతున్నాడే వాడెక్కడ సైకిల్ దొంగతనం చేసి జైలుకి వెళ్ళాడు. మీ అయ్యా పరలోకానికి పోయాడు. మీ అమ్మ అడుక్కునేవాడితో లేచిపోయింది. మీ అక్క ఒకతుంది అదేం చేస్తుంది? పక్కింటోడితో లేచిపోయింది. ఆహా నువ్వెవరినైనా లవ్ చేస్తున్నావా? మా మాస్టర్ నే లవ్ చేస్తున్నాను. మాస్టర్ని. మంచి కుటుంబం. ఇండియాలోనే ఇలాంటి కుటుంబాన్ని నేను ఇంతవరకు చూడాల. ఇంకోసారి ఇటువైపు వచ్చావంటే కాళ్ళు ఎరగొడతా. సైకిల్ సైకిల్ మీద చేయి పెట్టావో చేతులు ఎరగొడతా. అన్న ఒక సైకిల్ ఇవ్వచ్చు కదా? మీ అందరికి ఒక సైకిల్ చాలదయా? ఏదన్నా లారీ బాడీకి తీసుకెళ్ళండి. నాకు కాదన్నా వీడికి. ఏది ఈ ముళ్ళ పందిగాడిని నమ్మి సైకిల్ మంటున్నావా నువ్వు? అన్న ఇవ్వన్న తిరిగి ఇచ్చేస్తాడు. తిరిగి వస్తేనే కదా ఇవ్వడానికి. వీడెప్పుడు తిరిగి రాడే. పనికి రాని నువ్వు కూడా మిఠాయి కేసి తినే యాదవా వీడిని నమ్మి 1500 సైకిల్ ఇమ్మంటున్నావే. మారడానికి ఛాన్స్ అన్నా. ఎప్పుడు మారతావురా? ఏ వయసులో మారతావురా? అయ్యో పోలీసు పారిపోదాం పంపురా రే పంపురా. చూసావా తల తిప్పి చూసేసరికి పంపు తప్పుకోబోతున్నాడు. పోలీసా వాడు? మున్సిపాలిటీ సన్నాసి కనిపించట్లా? వాడికి సపోర్ట్ మాట్లాడుతున్నావు నువ్వు. అన్న వదిలే అన్న, పంపు నేను కొనిస్తానుగా. అది సరే గానీ వాడిని నీ వెనకాల ఎందుకు చెప్తావు? అయ్యో ఒక ముఖ్యమైన విషయం ఉంది. ఏంటి చేతులు కొట్టుకోవటమా? అది కాదన్నా, ఇవాళ మా ఫస్ట్ నైట్ ఏం కొనివ్వాలా అని. అరే రామరాజు ఎంత మంచి విషయం చెప్పావురా. ఈ విషయం ఆ పందిగాడిని అడిగితే ఏం చెబుతాడు? నన్ను అడిగితే నేను చెబుతాను. అది ఇక్కడ వద్దుగానే లోపలికి వెళ్దారా. కూర్చో. అసలు ఈ ఫస్ట్ నైట్ అంటే పాలు పళ్ళు పువ్వులు స్వీటు ఇవన్నీ తీసుకెళ్తారు కదా. ఇదంతా ఓల్డ్ స్టైల్. నేను లేటెస్ట్ గా ఒక ఐడియా ఇస్తా చూడు. ఒక అరమూట బొరుగులు తీసుకో, ఇంకొక అరమూట వేరుశనగలు తీసుకో. ఆ రెండింటిని మిక్స్ చేసి ఫస్ట్ నైట్ జరుగుతుంది రూము దాంట్లో పోసి పారే. ఒక పక్క నుంచి అమ్మాయి నేరమను, ఇంకో పక్క నుంచి నువ్వు ఏరుతురా. అమ్మాయి ఏరి నువ్వేరి, అమ్మాయి ఏరి నువ్వేరి. అలాగే తెల్లారిపోద్దన్నా. అక్కడే పప్పులో కాలేసావు. అసలు విషయం అక్కడే ఉంది. అవన్నీ మూలగా నెట్టేసి ఇద్దరు కూర్చొని మాట్లాడి ఒక నిర్ణయానికి వచ్చి సెకండ్ నైట్ స్టార్ట్ చేయి. నేను చెప్పింది ఎలా ఉంది? అందరికి ఫస్ట్ నైట్, నీకు మాత్రం సెకండ్ నైట్. ఎంజాయ్. ఏంటన్నా ఇలా అంటున్నావు? మరి ఏమనమంటావురా? ఇంతవరకు నాకే ఫస్ట్ నైట్ జరగలేదు. నా దగ్గరకు వచ్చి గుర్తు చేసి మరీ బాధ పెడుతున్నావు కదా. నీకు ఫస్ట్ నైట్ జరగలేదంటే మాకు కూడా జరగకూడదా? నాకు జరగకపోతే ఎవరికి జరగకూడదురా. ఆవు అంటే ఊరు మధ్యలో కుర్చేసుకొని కూర్చుంటారు, పంచాయతీ జరిపించేస్తారు. నా కోసం కూడా పంచాయతీ పెట్టి నాకు ఫస్ట్ నైట్ జరిపించండ్రా. వయసులో పెద్దోడమని నిన్ను అడిగాను చూడు. నన్ను అడగకుండా 3 ఏళ్ల కుర్రాన్ని అడుగుతావా? అదేదో నేనే చూసుకుంటానులే. ఓమ్మా నీకు ఫస్ట్ నైట్ ఎలా జరుగుతుందో చూస్తా.